เฮาก็ต้องลงทุนเนาะ แม่นบ่ล่ะ บัดนี้เฮาก็เลยไป ไปโลด ซั่น บัดนี้พอตั้งแต่เข้าไปแล้ว ร้านแม็ก เขาลดราคาดิ เขาลดราคา สองตัวเท่าไหร่ จำไม่ได้แล้วอะ สองตัวเท่าไหร่ จำไม่ได้เลย เขา อันนี้เสี่ยครูนี่ เพิ่นเป็นผู้เลือกเด้ เพิ่นเป็นผู้เลือก อยากใส่เสื้อคือเฮาเด้ พี่น้อง เพิ่นเป็นผู้เลือกเอง เพิ่นอยากได้ใส่เสื้อคือเฮา นี่ก็เลยซื้อกางเกงยีนให้เพิ่นตัวหนึ่ง กางเกงยีนตัวนั้นบ่แม่นตัวละ 2,000 ป๊าด กระเป๋าข่อยแบนเลยแหม เบาเลย บัดนี้พอตั้งแต่ขึ้นรถมาแล้ว มานั่งคิดเบิ่ง โอ้ย ตะไคร่บ่พามันเข้าไปซะ มื้อนั้นเบิดเงิน 3,000 น่ะ เข้าไปในหั่นน่ะ ว่าสิไปจีบเขาเด้ จีบเขาไปทุ่มเขานะ ความหมาย ทุ่มเขาพอดี เอาไปเอามาเข้าไปในหั่นแป๊บเดียว เบิดเงิน 3,000 เอาคิดเบิ่งเอา เอานะ จีบสาว มันต้องเบิด หลายเบิด ได้เอาให้ พ่อบุญทุ่มด้วยเนี่ย พ่อบุญทุ่มด้วยเนี่ย ส่วนสิได้ใจเขามาคล้องนี่ เบิดบ่แม่นน้อยบาทเด้อ พี่น้อง สิบอกให้เด้อ มันเซอร์ไพรส์ขนาดนั้นเลยนะคะทุกคน มันเป็นจังใดแบบว่า ที่ดูคนเข้ามาดู 4,000 แล้วอะ เพิ่นเห็นพี่บ้ามักกัน เพิ่นเห็นพี่บ้ามักกัน ต้นฉบับจำเสียงร้องได้ไปละ จำเพลงได้ไปละ เพลงหยัง ทำไมอะ โทรมายังตามด้วย แล้วทำไมอะ เขาหัวหน้าบอกให้แกะแล้วเหรอ หัวหน้าบอกผมแกะแทนไม่ได้ มื้อใดล่ะ อ๋อ แกะให้ท่านวันที่ 5 ได้ ไลฟ์สด น่าจะได้อยู่ ได้ค่ะ เบิ่งโน้ตอยู่แม่หนู พี่น้องครับ อาจารย์ตั้มมาบอกว่า ให้แกะเพลงกินข้าวบ่ายบักม่วงเหรอเนี่ยพี่น้อง แกะเพลงเจ้าของครับ แกะเพลงเจ้าของ ให้กินเพลงกินข้าวบ่ายน้ำตา หัวหน้าบอกว่า หัวหน้าจะให้ร้อง ให้ร้องวันที่ไลฟ์สด ไง เพราะว่าทุกคนรู้แล้วทีนี้นะ โอ้ย ไม่เซอร์ไพรส์เลย เอาตัว เอาก็ต้องเซอร์ไพรส์พี่น้องนะ เขาเดี๋ยวเขามาเบิ่งก่อน เป็นจังได๋หนู หนูทำยังไง ปล่อยสิ เดี๋ยวตั้งนี่บ่ แม่ เอามาตั้งทางพี่เลย มันต้องไฟ เพราะว่าสายชาร์จ ดูได้ปะเนี่ย เดี๋ยวลืมเนาะ คนตามหมด เอาเดี๋ยวเอา เอาขึ้นอีกไหม เอาแค่นี้ไหม เอาขึ้นอีกไหม เดี๋ยวแป๊บนึง อุ้ย ตรงนี้ อุ้ย ไม่ต้องขนาดนั้น ไม่ต้องเอาขาขึ้น เดี๋ยวขออนุญาตนะครับ จะต้องชาร์จแบตไปนำ เอา power bank ต้องชาร์จแบตไปนำ เพราะว่าแบตจะเบิด แล้วเอาอยู่แบบสบายใจดีกว่า แล้วก็สิมาย้านผู้นั้นผู้นี้รู้ สักวันก็ต้องรู้อยู่ดี แก้วสองแล้วนั่นนะ แก้วสองค่ะ มันร้อน ป้าด ทีละโค้กสอง ไม่เอา ใช่ไหม เอา ให้ป้อนไหม โอเค จะมาป้อนอีก คุยให้หน่อย แล้วก็อีมานั่งไหน นี่นะนี่ มาแต่งเลย เดี๋ยวมันเพี้ยน กั้นน้ำตาออกมาเต้ย พี่เจมส์ก่อน กั้นน้ำตามาผูกแขน ยังบอก ที่เราลองเมื่อกี้ เนี่ย พี่ไปแชร์หรือยัง ไปแชร์ พี่แชร์แล้วค่ะ แชร์ตั้งแต่ไลฟ์สดที่แรกแล้วค่ะ ผมจักว่าสิถืกให้อยู่ค่ะ คันบ่แชร์ก็สิถืกให้ค่ะ